이건 진짜 싫어야. 평소처럼 조용한 저녁을 보내고 있는데 갑자기 초인종이 울렸어. 띵동띵동. 여보세요? 낯선 여자가 서 있었지. 아래층 903호에 산다는 아주머니였어. 조심스럽게 말하더라. 전 이상한 사람은 아니고요. 제가 딸이 있는데 고3이에요. 지금 공부에 집중해야 하는 시기인데 윗집 애들이 쿵쾅거려서 방해가 많이 되거든요. 몇 번 말씀드렸는데 고쳐지지가 않아서요. 우린 순간 당황했어. 우린 1003호가 아니라 1103호였거든. 그 말을 들은 아주머니가 잠깐 멈추더니 그래서 말인데요. 실례지만 제가 여기서 좀 뛰어도 될까요? 그걸 거실에서 듣고 있던 우리 엄마가 바로 말하셨지. 아이고 들어오세요. 진짜로 그 아줌마 거실에서 콩쾅콩쾅 뛰기 시작해서 그 모습을 보고 계시던 아빠 한마디. 저 여자는 미친 여자요. 근데 우린 아무도 웃음을 참을 수 없었고 아줌마는 조용히 인사하고 나가셨어. 며칠 뒤 우리 엄마가 조심스레 물어봤어. 요새 천사모 좀 조용한가요? 그 아줌마 웃으면서 대답하시더라. 네, 덕분이에요. 고맙습니다. 엄마도 웃으며 말했지. 다행이네요. 또 오셔서 뛰셔도 돼요. 그날 이후 우린 그 아줌마랑 진짜 이웃이 됐어.